తక్కువ రేట్లో సింగిల్ డోర్ ఫ్రిడ్జ్ కొనాలనుకుంటున్నారా? మన సారథిలో అయితే అతి తక్కువ రేట్లో శాంసంగ్ స్టాక్ వచ్చింది. 14,500కి ఇంత మంచి ఫ్రిడ్జ్ వస్తూ ఉంది. అలాగే ఆన్లైన్ ట్రే కూడా ఉంటుంది, విత్ వారంటీ కూడా ఉంటుంది. మార్కెట్లో 18,000-19,000 ఉండే ఫ్రిడ్జ్ కేవలం 14,500కి ఇస్తున్నాం. దట్టు 3 స్టార్ రేటింగ్ వస్తుంది. ఇది కూడా 14,500. అలాగే మన దగ్గర ఐఎఫ్బి స్టాక్ కూడా ఉంది. ఐఎఫ్బిలో 4 ఇయర్స్ ఫుల్ వారంటీ వస్తుంది. దీనికి కూడా ఆన్లైన్ ట్రే వస్తుంది. మనకి ఫ్రిడ్జ్ చాలా బాగుంటుంది. 4 ఇయర్స్ ఫుల్ వారంటీతో మనం ఈ ఫ్రిడ్జ్ ఇస్తూ ఉన్నాం. ఇది కూడా 3 స్టార్ రేటింగ్ వస్తూ ఉంది. 4 సంవత్సరాలు ఫుల్ వారంటీతో, 10 సంవత్సరాలు కంప్రెసర్ వారంటీతో ఈ ఫ్రిడ్జ్ అయితే ఇస్తూ ఉన్నాం. మరిన్ని వివరాలకు మనల్ని సంప్రదించండి. తక్కువ రేట్లో ఫ్రిడ్జ్ కొనాలనుకుంటే సారథికి వచ్చేసేయండి. మా అడ్రస్ తెలుసు కదా, సారథి ఎలక్ట్రానిక్స్, భీమవరం, SRK ఇంజనీరింగ్ కాలేజ్ దగ్గర. మరిన్ని వివరాలకు మమ్మల్ని సంప్రదించండి. థ్యాంక్ యూ. నమస్తే.